އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ އިބްރާހީމް މިޤްދާމް ނަޒީމް. އަޅުގަނޑު ހުށައަޅަދޭނީ ޅެމެއް. ޅެމުގެ ނަމަކީ އަހަރެންގެ ވާހަކަ. އަހަރެން ނުކުތީ ކުޑަ ކުޑަ މަލަކުން. އަހަރެން ކުޑައިރު އުޅުނީ އެކަނި. އަހަރެން ހަރުވީ ޅަވެގެން އިނދެފަ. އަހަރެން ދޮންވީ ހަރުކޮށް އިނދެފަ. އަހަރެން ކާލަން ކާޅެއް އައުމުން. އަހަރެން ބިނދެލީ ވާލެއް އައުމުން. އަހަރެން ގެންދިޔަ މީހާ ގޮވުމުން. އަހަރެން ކާލީ މީހުން އައުމުން. އަހަރެން ފަޅަމުން ކުދިކޮށް ކޮށަމުން. އަހަރެން ކާލީ ޝުކުރުން ފުރެމުން. جزاك الله خيرا.